จ้าสำหรับบอทนี่คือพี่เสียงเสียงคณีจมวยนั่งใส่จักปักประคเมงพี่ปรุธายังบันใส่จักปักประคเมงนี่ตั้งปีปีชนะมนให้ดับไปกับหม่อมจ้านี่คือสักเรื่องพี่เสียงเสียงคณีนี่มาปีน่าเรียงสังหากูอ้อยจังสนายผมล็อกเมงเมงปานนึงใส่จักยังไม่ได้ตัวใบเขาจมนอนใส่จักสัญญาหนึ่งมือไทยมันน้อยประคเมงชื่อจักปริญไรเป็นพลิกได้ถ้าเอาระนาวพร้อมสลังใจตื่นมันน้อยประปืนสนังใจเตยปรบปืนง่ายปรับยังไม่ตรองตรองประหยัดย่อมเชกิโลปรับอ่อนอ่อนจังสติลแมนจอมมันกับมุมจามกจอมดีไซน์เมื่อไทยกำลังไม่บังเทนหยุดไงกับมุมจาคนจำนอนก่อมันถ้วยพร้อมสลังบองเตยหน้าพร้อมพิเศษรอลังขมิ้งขมิ้งไม่สติลจีวาบองจีกำลังสมอพร้อมแดงสังหาแดงขมิ้งแดงสมอมีดอ่อนในหน้าบ้าโอนพร้อมสไนบุญโจจอจาแต่ขวัญท่ามีนบองโอนคลาสกับซูนิ่งเข้มท่าจ้าแฮตไอโกตายแต่บอดใส่จ้าใส่จ้ากับผมจ้าเองจ้าเข้มท่าเตี้ยดาราโคดามินซีจุ่มรื้อนังจับบานลวดดำไลปีเซวิลาพลัววิลาแอนเจลวิลาเฮโร่นังเตี้ยอาชีวกรรมบอริบอสบ้ารู้นึกได้หมดแต่หนักเพียบรู้นึกได้สุขเพียบมงคลรู้นึกต่อก้นต่อใจดาวิตรามีดีบอดจำเรียงทำไมทำไมออริจินอลซองSP មានដានໃນការបង្កកំណត់ដោះស្រាយបញ្ហាពិបាកមានបត់និងបញ្ហាសុខភាពបន្តពូជបរិសុទ្ធត្រីសូមទំនាក់ទំនងមកកាន់ Clinic SP នៅជ្រោយចង្វាអស់បារម្ភពីបញ្ហាធ្ងន់ត្រជា Hearing Aid Cambodia អ្នកឯកទេសជួយឲ្យត្រជារបស់លោកអ្នកដាប់ឮដោយធម្មជាតិប្រឹក្សាយោបល់ដោយឥតគិតថ្លៃហត់ហត់បន្តិចប៉ុន្តែគាត់ថាសบายចិត្តក្នុងការយើងពីសាញ់ពីគាត់ខ្លួនឯងឲ្យត្រូវចិត្តអញ្ចឹងណាអញ្ចឹងអត់ហត់ទេដើម្បីបងប្អូនពុកម៉ែទាំងអស់គាត់ជ្រាំសบายចូលឆ្នាំហើយគាត់មើលមកឃើញការដេកនោះវាស្អាតមកអីចឹងទៅណាហើយបងប្អូនខ្លះគាត់សួរនាងខ្ញុំថាចាហេតុអីក៏តែងតែបត់ស្រីចាស់ស្រីចាស់កុំមចាស់អីចឹងខ្ញុំថាចាបើនាងខ្ញុំចាស់ហើយខ្ញុំតែងបត់ចម្រៀងវាតែងតែពាក់ព័ន្ធនឹងចាស់ចាស់អញ្ចឹងហើយចាថាបត់នេះកាលពីដំបូងហ្នឹងកាលពីឆ្នាំមុនបំរុងនឹងចេញតែឆ្នាំមុនមិនបាត់ចម្រៀងដែលនេះខ្ញុំផលិតហ្នឹងណាប៉ុន្តែគ្រាន់ថាចេញរៀបនឹងចេញយើងមានបញ្ហាកូវីដដឹងស្រាប់ហើយនៅប្រទេសខ្មែរយើងគឺបញ្ហាកូវីដឲ្យតែរៀបនឹងនេះខ្ញុំរៀបថតអញ្ចឹងគេត្រូវបិទខ្ទប់ឬមួយក៏គេត្រូវផ្អាកអញ្ចឹងវាបញ្ហាកូវីដ19ហ្នឹងវាចាប់ផ្ដើមខ្លាំងមកវិញទៅយើងក៏ផ្អាកពីរបីដងបាត់នឹងសម្រាប់នឹងយើងបានថតយើងដូរប្រូលខ្លះខ្លះពីព្រោះអីពេលនោះយើងផលិតសម្រាប់នឹងចេញឆ្នាំមុនប៉ុន្តែដល់ពេលហើយយើងតម្រូវនឹងតាមឆ្នាំតាមអីដល់ពេលយើងមិនបានចេញអញ្ចឹងទៅយើងក៏ចាប់ផ្ដើមផលិតយើងដូរប្រូលថ្មីអីត្រូវនឹងថ្ងៃចូលឆ្នាំខាងមុខនេះឆ្នាំ2022នេះកុំចង់មកញ៉ៃឆៃគេរំពេញស្រុកពេញស្រែមកដេកមានស្នេហ៍ក៏មិនចូលរំទៅចាំងអកុំចាស់នេះកុំចង់មកញ៉ៃឆៃគេរំពេញស្រុកពេញស្រែមកដេកមានស្នេហ៍ក៏មិនចូលរំទៅវាពិបាកមែនទែនក្នុងការផលិតបទនេះហើយពីព្រោះអ្នកដែលផលិតបទចម្រៀងបទភ្លេងឲ្យខ្ញុំហ្នឹងគឺគាត់ថ្មីថ្មីទាំងអស់អញ្ចឹងត្រូវការខ្ញុំជួយគាត់ជួយថាធ្វើយ៉ាងម៉េចបទភ្លេងនេះត្រូវដាក់ភ្លេងរបៀបម៉េចឲ្យស៊ីនឹងបទរាំដាក់យើងត្រូវបន្ថែមបន្ថយអីឲ្យត្រូវនឹងឲ្យយើងថាគាត់តែចេញភ្លេងមកគឺថាបងប្អូនប្រជាជនខ្មែរយើងគឺចង់រាំតែម្ដងអញ្ចឹងណាអញ្ចឹងយើងមានការពិភាក្សាគ្នាច្រើនដែរក្រុមភ្លេងរបស់នេះខ្ញុំប្រហែលជា4 5នាក់ដែរតម្រាំយើងបានផលិតបទចម្រៀងបានបទនេះគឺយើងចំណាយពេលវេលាច្រើនហើយយើងពិបាកណាស់ចាគឺពិបាកតាំងពីការយើងទៅច្រៀងសម្រាប់ខ្ញុំវិញគឺនេះខ្ញុំមិនសូវមានពេលវេលាគ្រប់គ្រាន់ក្នុងការទៅថតបទចម្រៀងថតអីទេដូចបងប្អូននឹងស្រាប់ហើយនេះខ្ញុំរវល់ការងារខាងក្រៅអញ្ចឹងរវល់ច្រើនអត់សូវមានពេលសម្រាប់សិល្បៈទេអញ្ចឹងនេះខ្ញុំមានការពិបាកតាល់តែនេះខ្ញុំមានពេលថ្ងៃសៅរ៍អាទិត្យសម្រាប់នេះខ្ញុំវិញមានពេលតែថ្ងៃសៅរ៍អាទិត្យទេអញ្ចឹងតាល់តែតំណេថ្ងៃសៅរ៍អាទិត្យទៅនាងខ្ញុំបានទៅថតសម្លេងចាហើយយើងមិនថតតែមួយថ្ងៃបាននេះសម្លេងណាយើងថតទៅយើងយកមកដេកស្ដាប់តើយើងខ្វះអីយើងត្រូវបន្ថែមបន្ថយអីស្ទីលនេះយើងប្រុសអត់ស្ទីលនោះយើងប្រុសអត់ប្រុសទេយើងត្រូវដូរស្ទីលមិនខ្មិចយើងត្រូវយកមកស្ដាប់មិនមែនថតតែម្ដងហើយចប់ទេគឺថាបាត់នេះខ្ញុំចំណាយពេល4 5ខែតម្រាំបានមួយបាត់ហ្នឹង
ให้ทวิตเตอร์นางนิ่งขยมนั่งอัดเซอร์มีนเปเวลีสำหรับเชียงสำหรับสระทุกกรอนติดจังจำแต่เปิดได้ต่ำเนยไงสายตัดจังนะให้การถอดอมวีนี่ก็มันมีนเปิดได้ตอนแต่จำไงสายตัดจังโดยทางสายตัดนั่งนิ่งขยมถอดจังอะถอดจังเต้วีบ้านโอเคเป็นใต้ยังมือพลังติดมือพลังมือกายกาชโกงกับไหลนามันหล่อกับไหลนาจังยังเธอถอดมาลองติดแต่ถอดมาลองติดนั่งมันเป็นทางอ่ะสายคันสายยังเรียบจำไม่ต่อเลยยังจำเปรีได้มีช่องตุ่มเน้ดูก่อนไงใส่ไงตัดเองจังตุ่มเน้บ้านยังเธอเรียบจำพลังถอดจูพลังแต่ไทม์ติดจังนะตอนนี้ช่องก็สบายจัดเลยท่าขนมชั้นนี้บัดนี้ได้บ้านเชิงจีรุกเรียงลางชีเอ็มวีจ่าจีโอโยเชิงเมาส์สำหรับจูนดาวปกไม้บองปอนรอมกับซานสำหรับบอลโจชั้นทำไมนี่จ่าคือท่ายังบ้านเชิงจีเพลกาจ่าในใครให้ทางมุกนี่ฮะจ่าเดี๋ยวต้องยิ้มตาซาบองชุนสมานใช้ดอยกอดเฮียนASN Perfect Sunscreen เจียครีมกาเปียกำลังทั้งไงแต่มวยกดระบบลูกเนี่ยน้อมโจลประดักหมกดอยกระมวล ESNC บิวทีโคอัลทีดี AK7 ชีจมรึในสำรอลูกเนี่ย AK7 เฟนดาราจองสะอาดโดยดาราสมปรา AK7 AK7 น้อมลูกเนี่ยแต่การเพียบจุกใจอย่างพึดประกอบเอาแก้ปีเสร็จตมพมได้มาภัยก้นหนึ่งสายสับในกำรงซีอลฮันเจริสอดำไรตรำแต่มวยเหมือนใบปอนปีรอยดอลลาร์รมลุกมีนกาแปะมันแช่มันโดกายสมโพธิยามอยู่ที่คลินเนสจุ่มยิงบงคลังสำหรับเรียงได้ด็อกเตอร์ไอเต้หมกปีโปรเตสบารังมาจุดดำไรปีเสร็จตรำแต่บุญรอยกายสับประบุญดอลลาร์ใต้ปอนโนผลิตภัณฑ์สกปรก SA ข่าวตองช่วยกระเปียปูเวียนรำไรจกโรยชื่อสลักเลือดชิมเฮลฮอตเก้งมันลวกนังตบสกัดเมรกมหาริอันนี้ตลอดมีลวดชดงบอภัยบนเทโกลโฟนเลเลียบลุ้นนั้นเป็นเลยพอมาเกียรติมาพลิกกิจ BN Production อันใหญ่เต้ายิ้มตาซาบองชุนสมานใช้ดอยกอดเฮียนจำนายช่วยนังถ่ายไปกาบทอคลุนดอมมันโดยเจียเนี่ยจมิงเซ็งเซ็งในกอดเพิ่นท่ากอดทอดใหญ่เต้าไอ้อ้อยตาบานบานนะครับเต้าอังวีโรการจำนายถึงอ้อคืนเลยกอดให้กอดอันมีปนาวเธอเลยสปอนเซอร์ไอเต้จังนั้นคือบอลจมิงโรการจริงถึอันใหญ่บ้านท่าจิตถ่ายประกาศตัวครูนบอกบองใส่แต่มาดองเจ้าอีเต้ก็กวาดช่องเลือกตัวอยู่มวยนั่งใส่ศิลปะไอ้บ้านรอสำหรับบอทนี้คือใหญ่เต้มาบอทตั้งปีดามโลดาจับมันคือนิยมเป็นจัดต่างอ่ะเป็นจัดปารอลตั้งปีดามโลดาจับนั่นคือท่าปารอลนั่นคือสำหรับท่ายืนรวมเลงตั้งปกไม้บองโอนแฟนมาต่างอ่ะคือท่ารอมเลงคือในปนลายมันนี่คือสำหรับถ้าการรอมเลงรอมสบายต่างออกนี้ยังรอมสบายต่างออกนี้คือท่าจีบแซนั่นคือตรังท่าแน่กมจังนะเหมือนยายจ้าจ้ากันไรนั่นคือท่าสำหรับท่ากมมจ้าบอดนี่คือสำหรับกมมจ้าปนแต่สำหรับนี่ช่องวิ่งมันเป็นเราทะเลแต่กมมจ้าแต่กมมก็คือท่าบองโอนจ้าเหมยไม้เดี๋ยวกอดเหมยไม้เองจังเตอร์อ้อยแต่จำหน้าไว้จำหน้าจังเถื่อนอ่ะขมิ้งก็เถื่อนจ้าก็เถื่อนจ้าบอดนี่บังใหญ่เตอร์คือรอมบ้านต่างอ่ะแต่กรุบไว้ต่างอ่ะจ้าเน่กมจังอ่ะบอกยายจ้าเฮรอมปิ้งฟรอกปิ้งฟรายมาเด็ดมีสไนความมันโจรอมเตอร์จ้าหรอกมจ้าเน่กมจังอ่ะบอกยายจ้าเฮรอมปิ้งฟรอกปิ้งฟรายมาเด็ดมีสไนความมันโจรอมจะสไตล์โดยเฉพาะบอดของผมจ้าจ้างก็เยอะเยอะแต่คือบองกดกดละอ่อนเหมือนเต้นขนมนั่งให้สมัยแต่ย้อมคือเชียร์การ์มาแมนได้ทอดในขนมบอดนั่งไปคลาสเต้ยมกระถางยมทอดพลองนั่งเต้สะอาดอะไรปะเต้จะสไตล์บองกดเมื่อมากระถางอัดสะอาดที่อ่อนจังยังโยมไม่จริงจริงปะเต้กำเนิดบอดก็คือเต๋อขนมกาดักอัมวีนี่คือนิ่งขยมปะบะทองทานิ่งขยมจีเนี่ยดักพองดักเตอร์ครูนไอ้ให้สมัยครูนไอ้คือท่าอยู่เต้มาจับเลือกครูนไอ้จ้ะบ้านคางโลกกรรมแบบมันโลกเพลงกดช่วยช่วยติดตัวจังกับช่วยเมื่อท่ายังหักแล้วก็ท่าบอกให้สมัยติดเจ้าแผลทำตัวมากกับช่วยเสกต่อไทยมันเธอมาจังอ่ะนั่งจ้ะคือยังบ้านสักการ์คนี้ได้ปัญไตก่อนท่าเอาไว้ได้สำคัญประบาดนั่นคือนิ่งขยมสับประบาดทวงท่านิ่งขยมดักเตอร์ครูนไอ้ดักนอมครูนไอ้ให้สำแดงครูนไอ้เตี้ยจังนี่ชมผักมาซาวผักไอ้จำจังเต้แต่หมอนึกคำดักนอมเกให้เวียใบเงี้ยเธอเรียบมาซาวเหมือนดองเตี้ยจังหักทองไอ้พองเงี้ยเหมือนเต้ดำใบปกหมายมองโอนรอมสบายโจชนำบักอย่างมาเรียนก็เธอเหมือนจะไอ้เจิดปลุกถ่ายแต่จัดสลายสลับป้าจังเจ๊คำปรังต่างหอดต่างไอ้คือท่าสบายเจ็ดสมัยเคยทั้งไปแดดอเมริกันเช่นเมาคือเคยมองโอนรอมสบายกับซานจังเต้
ยังมีกำลังมาเว้นเตี้ยได้ทั้งอัดฮัดได้แต่เตี้ยได้ยังหยิบจำต่อแต่เตี้ยยิ่งสังคมท่าบ่บ่นอ่ะคือนางกองตรอจมวยนางบอดจมเรียงกับมอมจ้าดาวอย่าบอดจมเรียงบอดนี่คืออยู่ตั้งมาซินมาซินอยู่ตั้งเชงปีมาซินตั้งมาซินคือสำหรับสำรังคลังเหม็นเต้นใบบานรูปเพียบหล่อจูนตัวดาวบ่บ่นอ่ะคือเตี้ยสนาจมวยนางวิ่งบอดนี่อย่าตั้งวิ่งไอ้สังกับท่าวิจิตรด้วยจีเรื่องคลายมวยแต่ให้แต่ซาตามือไอ้ยังผลัดผลัดจมวยนางพลังก็โดยจีตัวสำแดงนางกรมการเงินเซ็กซี่ก็คือยังจับจังอย่าตั้งคือยังรวมคะแนนใบทัวร์จมวยนางวิ่งบอดนี่ใบวิ่งหลอกสายจากนี้ชมก็คนกรมดาราดาราจีบแจ๊คือตัวสำแดงตัวรวมจ้าคือบานกาสะกาคณียังอ่อนได้ซาแต่ปุกวัดนั่นคือจีเนี่ยศิลปะจีบศิลปะจีบคางสำแดงคางเองจังยังก็เป็นเซอร์ฮอตคลังขนมกาปราบจังยังปราบตัวตัวเองเต้กวัดยุลกวัดยุลเชิญจังยังอัดเซอร์บะบะตียังทอดเต้ฉับเตยจ้ามาซินมาซินได้ตัวยังทอดนั่นคือยิ่งท่าอันยิ่งมาท่านิตี้ติ๊กยิ่งทอดถมมันิตี้ไอ้มาตายเทปเปิดเจ็ดสไตล์คือมาซินไอ้จะไหนไปเรียนรู้ตัวดอมมาเมาไปกล้าไอ้ท่าเชียนโจตัวดอมมาขนาดง่ายไอ้จังปวดเลยซาตามูลไฮได้ยังระบาดชิดช่องเชิญเลยซาตายังเธอการยิ่งจีกรอมไปคลาตั้งตัวสำหรับคลาไปคลาก่อนเล่งดอลมาเนะจังตั้งมาเนะที่ก่อนเล่งดอลยังเธอถอดลังเวียนอย่างงอนจังยิ่งเธอคือหมอบบอดหมอบบอดคือเธอยังเธอจะนายเปรียบเชิญยิ่งเธอมาซินมาซินยิ่งยังเธอการจะนายเปรียบเชิญนะใบบองโฟนมันเตียสนาตามมาคลายมันตีเกย์มาแต่สำหรับการถอดวิ่งคือยังเธอจะนายเปรียบเชิญสำหรับการถอดสไตล์เด็กมีช่วงปิงจัดอย่างเกย์นั่นคือการสลิปแปะนั่นคือการสลิปแปะจีระบีบกระหม่อมสอกสไตล์จ้ากระหม่อมสอกสไตล์ยังแปะกาวระบีบกาสะบัดวาลให้ยังสิบกาจังแต่หน้าผิวปูทาสไตล์นี่วิจิบัดเนี่ยเอชิบัดรวมสบายรวมเนี่ยมันแต่มีขนมอัตนาบัตรจมเรียงนั่งเมียนจีระเบียบสกสายได้เกรอมเป็นสกปิ้งสายจังมาในไทยยังเตอร์สกสายยังโชว์ดังตามบอดยังเตอร์สายยังเสียเปะระเบียบสกสายปัตย์แต่ชดนี่คือหนึ่งชมสลังเป็นจัดเชียงเกย์สมัยนี้มันมีไอ้มีแต่ปีจุนโปแต่เราบ่งใช้บอจะมีระบบกอดตัวบานการควบคุมให้วิกฤตการประนอมกำลังเจตดอลกรมเนี่ยผลัดฟองได้จ้าสำหรับไดกูหรือบอหนิงขยมหนิงขยมจับไดกูจมูกกอดลูกตุล้าโอนตุล้าคือท่าโดยซาแต่บอจะมีเรียงนี้ก็ได้ยื่นผลัดนั่งผลัดปีบอใบบอจบนี่ก็ได้กอดตอนโจผลัดกรรมริมจ้าจังเตอร์วินเดอร์ซอลบอทปีบอทนั่งกอดกบานปราบเตอร์ผลิตกรรมเรียมปราบเตอร์จะโอนได้โอนสไลโอนนะปราบท่ากอดกองตราปันใต้โดยซาตากอดส้มกาอันหนาได้ปีสไลโอนท่าบอทจมเรียงนี่ในจมูกนี่ขย่มบอทตีดจังกอดส้มท่าบัสนจีบอทนี่ขย่มเจงถอดไปนะกอดนั่งมาถอดจมูกขย่มตาบานอัดบนหนึ่งกอดกองตราจังกากองตราบอกกอดจมูกนั่งสไลโอนกอดกบานพรมเพียงคณิตได้ท่าโอเคไอ้เต้กอดยลปรมผัวบานบัดนั่งโอนตัวล้าอยู่แต่จะเอาไอ้โอนสับได้จ้าจังกอดท่าโอเคไอ้เต้กอดอาชีสไรเอาจังงะจะให้กอดคนเราไอ้โอนฟังได้แต่บานอาชีสไรสำหรับกาทอดจมูกหนึ่งอมซีตัวล้าอะไรนั่งกอดโดยชมูให้ชมูทอมเรียมจ้าสำหรับนิ่งขยมได้นิ่งขยมจำนายทวิกาผลัดบัดจำเรียงทำไมนั่งมันเป็นเลยซาตานิ่งขยมหมอจังประกวดไปเชนจมูกโอนดาราจำเรียงเมงทำไมเต้จ้าเลยซาแต่นิ่งขยมสลังศิลปะให้ตำรอมนิ่งขยมเมียนทั้งไงนี่คือปิบะนาคาต่อสู้จังนิ่งขยมมันจังไอบัดบกปีศิลปะให้นิ่งขยมกอดเทวนี่มันเป็นแต่ตีงกรบบรรดากรงคนคอนเสิร์ตเซ็งๆนำใบไอ้แกแตะเตียงนี่ขยมเตาเฉียงเลยคอนเสิร์ตฉะดนตรีไอ้ดำใบนี่ไอ้อัตเต้คือนี่ขยมเทวสำหรับตกที่ไอ้กระซาทานี่ขยมก็จีเนจมเรียงเหมือนรูปได้แต่เบอร์สันจีเทวเต้มีนกาความตัวนี่ขยมก็จะสบายจัดหนังเทวจูนปกไม้บองโอนมัดแฟนๆถึงอ๋อครองมาชั่นนำมาดองปีดองไอ้สำหรับการรอมสบายเองจังนะสบายถึงอ๋อคณีจ้าร้อมร้อมร้อมไม่ได้ยกเธอร้อมร้อมร้อมไม่ได้ยกเธอต้องฉับอ่อนเจ็บไอ้
จาหมอบจอมดีไซเมื่อไทยกำลังเมย์บนแห่งหยิบไงกระมมจาคนจำนวนก่อมันถ้วยพร้อมสลังบองเตอร์นาพร้อมที่ใส่สโลไลน์เมย์เมย์ไม่สติลจีวาบองที่กำลังสมอบพร้อมแตงสังหาแตงเมย์แตงสมอมมีเดอออนในนาบ้าโอนพร้อมสไนบุญโจจอจาSN Perfect Sunscreen ជាគ្រីមការពារកម្ដៅថ្ងៃតែមួយគត់របស់លោកអ្នកនាំចូលផ្ដាច់មុខដោយក្រុមហ៊ុន ESNC Beauty Co Ltd AK7 ជាជម្រើសនៃសម្រាប់លោកអ្នក AK7 Fan Dara ចង់ស្អាតដូចតារាសូមប្រើ AK7 AK7 នាំលោកអ្នកទៅកាន់ភាពជោគជ័យយ៉ាងពិតប្រាកដឱកាសពិសេសទំហំ320x40នៅគម្រោង CL Han Jay Resort តម្លៃត្រឹមតែ $13,200 រំលោះគ្មានការប្រាក់មជ្ឈមណ្ឌលកែសម្ផស្ស IMUTI Clinic ជំនាញបងខ្លាញ់សម្រារៀងដោយដុកទ័រឯកទេសមកពីប្រទេសបារាំងផ្ដល់ជូនតម្លៃពិសេសត្រឹមតែ$499តែប៉ុណ្ណោះផលិតផលសុខភាព SA Kaotong ជួយគ្រប់ពេលពោះវៀនរំរាយចុករោយឈឺសន្លាក់លើឈាមហើយហត់កេងមិនលក់និងទប់ស្កាត់មេរោគមហារីកអញ្ចឹងតឡនមានលក់ឈុតមក 24K Goldphone លេលៀបខ្លួននិងបលែងធម្មជាតិ Max Skin BN Production តម្លៃពិសេស Villa Plus Villa Angel Villa Hero និងផ្ទះអាជីវកម្មបរិយបោះស្បារស់នៅដោយមោទនភាពរស់នៅដោយសុភមង្គលរស់នៅតកូនតចៅដាវីត្រាមីឌីបតចម្រៀងថ្មីថ្មី original song SP មេដាននៃការបន្តកំណើតដោះស្រាយបញ្ហាពិបាកមានបត់និងបញ្ហាសុខភាពបន្តពូជបរិសុទ្ធត្រីសូមទំនាក់ទំនងមកកាន់ clinic SP នៅជ្រោយចង្វាអស់បារម្ភពីបញ្ហាធ្ងន់ត្រចៀក hearing aid cambodia អ្នកឯកទេសជួយឲ្យត្រចៀករបស់លោកអ្នកដាប់ឮដោយធម្មជាតិប្រឹក្សាយោបល់ដោយឥតគិតថ្លៃផ្ទះតារាព័ត៌មានស៊ីជម្រៅនិងច្បាស់លាស់